செய்யவே நாளை உதய சூரியன் விடியட்டும். தோழா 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 நீ என் கைகள் கோர்த்தே బాబా. గ్రామంలో డిఎంకే పార్టీ యువకుల తరఫున పార్టీలో చేరే ఒక కార్యక్రమాన్ని ఏర్పాటు చేస్తున్నారు. మన తల్లి కాన్ఫరెన్స్ లో పోయేటప్పుడు యువకులందరూ చేరి ఈ ప్రాంతంలో ఉండేటువంటి యువకులందరూ డిఎంకే పార్టీకి చేరాలని మమ్మల్ని అందరినీ అడుగుతా ఉండరు. నువ్వు డేట్ ఇవ్వాలని చెప్పి నా దగ్గర వచ్చి ఆ యువకులందరూ అడుగురి. 4 ఏళ్ల 500 కిలోమీటర్ల దగ్గర పడ రోడ్ తీసుకొచ్చినాను. రోడ్లు 500 కిలోమీటర్లు. ఈ ఒక ఊర్లో కాదు, ఇడీ నా కాన్స్టిట్యున్సీలో మాత్రము 500 కిలోమీటర్లు రోడ్ తీసుకొచ్చినాను. నేను రికార్డుగా చెప్తాను. తమిళనాడులో వచ్చే కాలంలో డిఎంకే ప్రభుత్వం వస్తేనే మంచిదయ్యేది, దళపతి ముఖ స్టాలిన్ వస్తేనే సీఎం అయితేనే మంచిదయ్యేది అనేది ఇది విషయంగానే జనాల మధ్యలో చెప్పాలా ఉంది. ఏమే రాని మేముందాము, దీనిపైన బాగా పార్టీని డెవలప్ చేయండి, ఎలక్షన్ లో నిలిచి ఓటు అడిగి ఈ ప్రాంతంలో అత్యధిక మెజార్టీతో గెలిపించాలని మిమ్మల్ని అందరినీ సయ్యెత్తి మొక్కి అడుగుతూ ఈ యొక్క కార్యక్రమాన్ని ఏర్పాటు చేసిన యువకులకు అందరికీ మరోసారి నా యొక్క ధన్యవాదాలు తెలుపుకున్న 4 మాటలు ముగిస్తాను.